ขาเหลืองๆ เลยจ้ะทุกคน สวยแฮง อันนี้ นี่กำลังมาก ป๊าด งามอะ เดี๋ยวปีหน้าสิมา เดี๋ยวปีหน้าแป้งจะมาเร็วๆ สวัสดีจ้า สวัสดีลุงป้าน้าอาค่ะ วันนี้แม่แป้งมาบ้านปู่บ้านย่านะคะ มาเก็บเห็ดดำนะคะ เห็ดดำเห็ดเหลือง ได้เห็ดหยังก็เอาจ้ะพี่น้องจ๋า ไป มาลุ้นนำแม่แป้ง มื้อนี้ต้องตัดขานะคะ เพราะว่ามาบ้านปู่บ้านย่าต้องตัดขาให้เรียบร้อย เดี๋ยวสิกลับไปวันเสาร์ เอาวันอาทิตย์นะจ๊ะ ถ้าจังใดก็มาลุ้นนำกันจ้ะ ว่าสิได้หลายบ่ ไป มาเลย มาเลยก็พ้อเลยจ้ะพี่น้องเอ้ย เก็บเฮา เดี๋ยวแป้งสิกองไว้แล้วก็ตัดขา เพราะว่า ตั้งกล้องโดนนะจ๊ะทุกคน โอ้ย หนาวแฮงจ้ะ มือสั่น ทอดเส้น นั่งลงบ่ได้จ้ะ เพราะน้องบ่อยากให้เจ้าของเปียกเนาะ มันหนาวแฮง หนาวจน มีแต่ดอกงามๆ ใหญ่ๆ หนาวจนตะขากรรไกรสั่น โอ้โห ใหญ่มาก มือมันแข็งนะคะทุกคน หนาวแฮง เพชรบ้าน นี่ค่ะ นี่ สวย สวยมาก ขาเหลืองๆ เลยจ้ะทุกคน สวยแฮง อันนี้ นี่กำลังมาก นอนทำไป ทำไป เขาน่ะ สวย ปานดอกไม้ อันนี้เป็นสัตว์เหยียบไปแล้ว โอ้โห ขาสวยมาก อันนี้เบิ่ง โอ้โห เอายังไงนะ เจ้าหญ้าเนี่ย อ้ย เน่าละ โอ้ย เน่า โอ้ย ขามันสั้นนะ เห็ดขาสั้นอะ เอ้ย หนาว มือแข็ง เลือกเอา โอ้ย นั่งลงบ่ได้เลย หกแฮง หนาวแฮง นี่ไปนี่ไม่ได้ เห็ดต้นจะ โอ้ สวย นี่ทุกคน เห็ดขาส้มของแม่นะคะ กับเฒ่า อันนี้เฒ่าแล้ว เฒ่าแล้ว อันนี้เอา แต่เยอะ โอ้ มาตัดขา ปีที่แล้วแป้งเก็บหม่องนี้ล่ะ เสียดายเนาะ เฒ่า เฒ่าแต่ก็ยังงามอยู่ เออ โอ้ ปาดเอ้ย โอเค นี่เด้อ เบิ่งขาเขาเด้อ นั่นน่ะ นั่นน่ะ กองไว้ก่อน เดี๋ยวค่อยมาเล็มตัดขา โอ้ย งามกระดอก ปาดงามอะ เดี๋ยวปีหน้าสิมา เดี๋ยวปีหน้าแป้งจะมาเร็วๆ เฮ้ย พี่น้อง โอ้ดา โอ้ย โอ้โห ปัดทิโต Har du plockat all det redan? คนดู งามมาก อาจจะดอกเฒ่าแต่ว่าก็ยังได้อยู่เด้อ เออ อันไหนไม่ได้ก็แบ่งเชื้อไป โยมขึ้นมาก่อนพี่น้อง เบิ่งขาเด้อ ดูเด้อ Kanten. Gå med pistol. เอาเล่มไหนอะ ไม่ได้อะ อันนี้เอา มันอ่อนเอาออก เออ อันนั้นตัดขาด อันใดเฒ่าเฮาก็ถิ่มไว้นะจ๊ะพี่น้อง เป็นเชื้อไป โอ้ย หนาวหลายพี่น้องจ้า นะ ขาใหญ่ๆ หนาว มาไม่ทันทุกคนเอ้ย เขาโรยราไปหมดแล้ว เอ้ย กำมางามแท้ งามบ่ หายาก คน สวย อันนี้ นี่ อ่อนๆ อ่อนๆ มันจะงามแฮง เอา มือเริ่มเป็นปกติแล้วค่ะทุกคน เมื่อกี้ดึงอะไรไม่ได้เลย มือแข็ง หนาวแฮง ทุกคน ยางก็นางงาม ป๊าด สิโธ่ ดอกเดียวพี่น้องเบิ่งดู เป็นกองามคัก นั่นน่ะ โอ้ย พี่น้องเอ้ย อ่อนส่วนเห็ดแท้พี่น้อง ป๊าด งามแท้ โอเคค่ะทุกคน แป้งได้ตะกร้าหนึ่งแล้วนะคะ เดี๋ยวไปต่อนะคะ ทุกคน หนาวมาก บอกเลย ตอนนี้คือน้ำมูกแล้วหูน้ำตาไหลแบบ ลมก็แรงนะคะ โอ้ มีเกียร์ 10 หรือ 8 องศานะคะ ทุกคน หนาวมากตอนนี้ เดี๋ยวนี่ก็คือตะกร้าของคุณพ่อนะคะ เดี๋ยวเราเอามารวมกันเนาะ จ้า จังใดก็ตามมาซอยแม่แป้งอีกเนาะ แต่ว่าเฮาสิได้ปานใด ไปตามมาเลยจ้า